인사동은 여전히 서울의 대표 거리다. 가장 많은 외국인 관광객이 찾는 거리이며 스타벅스의 간판마저 한글로 바꿔버릴 만큼 그 전통이 깊숙이 뿌리 내린 동네이기도 하다. 인사동에는 일제강점기 말부터 골동품 상가가 밀집해 있었으니 골동품 거리의 역사만도 좋게 반세기는 훌쩍 뛰어넘는다. 지금 인사동 거리는 골동품상을 중심으로 하람과 갤러리가 다수 자리한다. 그리고 골목 안쪽으로는 전통 맛집들이 즐비하다. 근래에는 쌈찌길과 가나아트 스페이스, 경인미술관, 목인박물관, 아름다운 차박물관 등 신구의 명소들이 조화를 이루며 새로운 지형도를 그려가고 있다. 이곳에서 꼭 둘러봐야 할 명소로는 전통문화 쇼핑 공간인 쌈찌길, 국내 유일의 목조각상 전문사립박물관, 목인박물관, 사진 전문 갤러리 갤러리록스, 추억의 물건들이 전시되어 있는 토토의 오래된 물건, 전통 한옥미술 전시관과 다원, 아틀리에를 갖추고 있는 경인미술관 등을 꼽을 수 있다. 인사동은 여전히 서울의 대표거리다. 가장 많은 외국인 관광객이 찾는 거리이며 스타벅스의 간판마저 한글로 바꿔버릴 만큼 그 전통이 깊숙이 뿌리 내린 동네이기도 하다. 인사동에는 일제강점기 말부터 골동품 상가가 밀집해 있습니다. Nowhere exudes more local and traditional charm than Insadong, a quaint neighborhood in the center of Seoul that仁寺洞依然是首尔的代表街道，是外国游客最常光顾
整修。